코골이 그냥 방치하지 마십시오. 치명적인 수면 무호흡증이 될 수 있습니다. 코골이는 남녀 불문하고 나이에 관계없이 나타납니다. 코를 고는 이유는 늘어진 목젖과 처진 혀가 기도를 막게 되어 숨 쉴 때마다 목젖과 입 천장이 떨리는 것입니다. 코골이는 옆에서 자는 사람들을 괴롭게 할 뿐만 아니라 여러 가지 합병증을 일으킵니다. 수면 시에 코골이 하는 사람들은 3분의 1 이상은 호흡이 멈춰지는 수면 무호흡증을 갖고 있다고 합니다. 서양에서 수면 무호흡증은 호흡곤란으로 저산소증을 일으켜서 자는 동안에 급사하는 일명 침묵의 살인자라고도 합니다. 또한 호흡을 방해하기 때문에 수면을 방해하고 주의력을 결핍시킵니다. 평소에 과도한 졸림으로 교통사고를 유발할 수 있으며 기억력 감퇴로 건망증과 치매를 일으키기도 하고 기분 처짐으로 만사가 피곤해지기도 합니다. 이러한 신체적 변화는 뇌출혈과 당뇨, 고혈압을 일으키기도 합니다. 특히 노령과 비만의 사람들은 반드시 세심하게 주의해야 합니다. 비만과 노령으로 탄력을 잃은 목젖과 혀는 수면 시에 쉽게 처져서 기도를 누르게 되죠. 특히 누워서 잘 때는 턱과 혀가 목 뒤로 넘어가기 때문에 산기도, 즉 기도는 눌려지게 됩니다. 2019년 미국 치과교정학회에서는 수면 무호흡증과 치열 교정에 대해서 백서를 발간하였습니다. 미국에서 수면 무호흡증은 남성의 14%, 여성은 5% 정도라고 알려져 있습니다. 특히 비만이 중요한 원인이며 턱이 짧고 굵은 남성, 턱이 후퇴된 무턱증, 좁고 깊은 구개를 가진 사람들에게서 잘 나타난다고 합니다. 또한 길고 좁은 세모형 얼굴과 하악선이 급격히 경사진 사람들, 얼굴 중간 부위의 발육이 부전한 사람들, 이런 사람들에서 잘 일어난다고 합니다. 미국 교정학회에서는 구강내 장치는 턱을 앞으로 전진시켜 눌려진 기도를 넓히는 역할을 하기 때문에 교정의사의 역할이 매우 중요하다고 합니다. 턱을 전진시키는 구강내 장치는 코골이와 경증의 무호흡 수면 장애를 치료하는 데 효과적이며 가장 기본적인 장치이기도 합니다. 구강내 장치는 방사선 검사, 구강 검사를 한 후에 구강내 본을 떠서 만들게 됩니다. 혹시 구강내 장치를 잘못 사용하여 턱이 뻐근하고 소리가 나는 턱관절 장애와 치열 이동이 일어나는 부작용이 생길 수 있습니다. 따라서 교정 전문의에게 치료받는 것이 좋습니다. 또한 목젖 수술은 재발이 일어나는 경우가 많아 신중히 고려해야 합니다. 심한 수면 무호흡증이 정확한 검사와 진단이 필수적이며 필요에 따라서 양압수술, 산소를 강제로 공급하는 양압 장치를 고려할 수 있습니다. 기본적으로 체중 감소를 위한 운동과 금주, 수면 습관 등 생활 습관 개선이 필요합니다. 오늘은 코골이와 수면 무호흡증에 대해서 알아보았습니다. 코골이 그냥 방치하지 마십시오. 치명적인 수면 무호흡증이 될 수 있습니다. 감사합니다.